మీకు తుమ్ము వస్తున్నప్పుడు బలవంతంగా ఆపుతున్నారా? అయితే మీరు ప్రమాదంలో ఉన్నట్టే. ఎందుకో తెలుసా? గంటకు 100 మైళ్ళు వేగంతో వచ్చే తుమ్మును బలవంతంగా ఆపితే చనిపోయే ప్రమాదం కూడా ఉంది. తుమ్ము వల్ల చాలా శక్తివంతమైన గాలి శరీరంలోంచి ముక్కు, నోటి ద్వారా బయటకు వస్తుంది. దీన్ని ఆపితే అది శరీరంలోని అంతర్గత భాగాలపై ప్రతిచర్య చూపెడుతుంది. తుమ్ములోని గాలి బుడగలు గుండె, మెదడు కణజాలాల్లోకి ప్రవేశించి వెంటనే చనిపోయే ప్రమాదం కూడా ఉందని వైద్యులు చెబుతున్నారు.